ขอแล้วบ่นี่ ขอแล้วบ่ตา ขอแล้วเนาะ ฮะ ขอเพิ่นมาหันนี่ ขอแล้วบ่ ขอกับพ่อช่าง โอ้โห แต่ว่าบักหุ่งข่อย ให้ยืมแหน่เด้อจักแสนสองแสน เออ เดี๋ยวสิไปหว่านปลาแล้วก็ไปขาย เอามาเฮ็ดเฮือน เดี๋ยวนะ โอ้โห กูบอกแล้ว บ่ได้ดอก สวัสดีครับ ผมแบร์กรุ๊ป ผมแบร์กรุ๊ป สวัสดีครับท่านผู้ชม ผมแบร์กรุ๊ป คือตอนนี้ เราเป็นคนต่อย ต่อยหยัง ตอนนี้เฮาอยู่ไสเจ้าวะ ฮะ ไป จะพาทุกคนไปดูบ้านใหม่จีน้อยนะ จี่กล้องใส่กันเลย เอา คือว่ามาหลังมาคุงแล้ว ขอแล้วบ่นี่ ขอแล้วบ่ตา ขอแล้วเนาะ ฮะ ขอเพิ่นมาหันนี่ ขอแล้วบ่ ขอกับพ่อช่าง โอ้โห แต่ว่าบักหุ่งข่อย อยู่เด้นี่ โอ้ เฮือนสิแล้วเลยเด้น่ะ แม่น โอ้ ใกล้แล้วนะท่านผู้ชม ใกล้ละ เงินใกล้เบิดละ โอ้ ขอเงินสมทบทุนแม่ อยู่เด้นี่ ไปก่อนนะจ๊ะ ให้ยืมแหน่เด้อจักแสนสองแสน เออ เดี๋ยวสิไปหว่านปลาแล้วก็ไปขาย เอามาเฮ็ดเฮือน เดี๋ยวจะไปหว่านปลานะท่านผู้ชม ทำอิดว่าสิไปเบิ่งเฮือน บ่เบิ่งดีกว่า ถ้ามันแล้วจังเบิ่งบาดเดียวซะ เบิ่งแต่ข้างหลังก็พอเนาะ เดี๋ยวจะไปหว่านปลา เอ้า อิหยัง ฮัลโหล เอ้า ส่อง ส่องไหนนี่ ส่องไป ส่องลุงพลบ่นี่ อะไร ยังก่อ ส่องลุงพลบ่ เฮ้ย มาได้ยินว่าส่องลุงพล อ้าว ผู้ใดน่ะ โอ้ แม่เลี้ยงนิตาเนาะ แม่เลี้ยง แม่เลี้ยง ไป เดี๋ยวสิไปหว่านแหแล้วบัดนี้ โทรศัพท์มันคือเสียงดังเฉย ดับแท้หรือเปล่านี่ เป็นหยัง เอ้ย ฉันไม่ชอบ ไป ถากบักหุ่งถ่าเด้อ แม่เลี้ยงนิตา เดี๋ยวเราจะไปหว่านแหก่อนนะท่านผู้ชม เพื่อเอาปลามาปิ้งกินกับตำบักหุ่ง ทางนี้ก็พักบักหุ่งถ่า ไป เจอกันอยู่หนอง เออ หัวอาหารลืมเอา อันตะเวนออกก็ได้แล้วปะ หนองตัวใดแหละ นี่บอก หนองคุณจ้ะ ตัวใดวะ กับหนองเดียวกัน นี่หนองสอง หนองสอง เออ ทางตะเวนออก ตะเวนออกมันทางไหนแล้วบัดนี้ แล้วก็ไปจากไหน ทางไหนวะ ทางตะเวนออก โอ้ ฝั่งพุ้น เอาเจ้าของช่องเสียหัว เอา หว่านปลา โอ้ เห็นแล้ว คุณต้องถึงคนลงจะฟังคนของพวก มันต้องได้ลงบ่วะ มันคือผักอะดีหลายแท้ ผักหยังวะ ผักเกษตรอยู่ ผักกับผักเกษตรอยู่ ผักเกษตรอยู่ เดี๋ยว อ้าว จะมาถ่ายไผนี่ เจ้าของช่อง เจ้าของช่องไปพุ้น โอ้ เจ้าของช่องเกษียณ ตายแล้ว เพิ่นมาส่งเพิ่น โอ้ เดี๋ยว โอ้ มันสิได้อยู่บ่วะ หว่านหัวอาหารหรอ มันจะขึ้นมา หว่านหัวอาหารแล้วก็จังหว่านแหลงใส่ เอาไป ตัดไปผูกกันซะ ไปเลย ไม่เปิดไว้อีกทีไหม เปิดแล้ว ปลาจินน้อยดับแน่ๆ เจอผมนะ นักเลงหว่าน หว่านบาดเดียวก็พอแล้วนี่ มันจะได้ปะ จริงได้ปะ บ่จื่อเว้ย คืออยู่บ่เด้ บาดเดียวก็ทำสิกินเลยนะนี่ เอาไปขายนะนี่ เอ้า สมัครกาย กายวะ ไปดิ ดับเด้อจ้า ปลาพ่อไผดับเด้อจ้า น่ะ โอ้โห กูบอกแล้ว บ่ได้ดอก คนบ่หมานเนาะ พูด เห็นไหม อุ้ย ปิ้ง แต่เฮาจะบ่เอาเบิดนี่ดอกเนาะ ขู่ได้แล้วบัดนี้ เออ สิปลดจะได้แล้วบัดนี้ อู้ นี่เดี๋ยวมีปลานี่นำนี่ ปลา ปลาไหน เบิ่งติ หว่านบาดเดียว มันบาดเดียวขึ้นเลยเนาะ กล่องกูจังไหนสิอยู่ในสาพุ้น เอาไปขายเด็ดติ เอาขู่ก่อน บ่แตกจังไหนเนาะ เอาขู่ขึ้นมาอยู่พุ้น มันตก อุ้ย ได้อยู่ตัวนี้ จะว่าจะสิบ่ได้ลง เอาไม้มาติละบัดนี้ เดี๋ยวให้ไม้จับกล่องเจ้านะ ห้วย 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 เอาสิดึง โอ้ บ่ได้วะ มึงอะ มือเลย ต่อกันสาม เดี๋ยวๆ มันเข้ามาแล้ว เข้ามาแล้ว ขวดน้ำตี ขวดน้ำมา มาแล้ว เออ มันไหลมาแล้ว ถือข้อเสือแล้วไหว กูอยากแล้วตัว เอา เออ มันสิปลดจังได๋ล่ะบัดนี้ แล้วจะปลดยังไง จับปลาดุกบ่เป็น ปลดจังได๋ล่ะบัดนี้ ย่านเนี่ยปลาดุกแต่น้อยก็เคยโดนละเทื่อนึง ข้อยก็เลยบ่อยากจับอีก ปลดบ่เป็นเว้ย โอ้ย ปลาเนี่ยสีดำแล้ว โอ้ย อันนี้ปลาหยัง เพิ่นเอิ้นปลาหยังนี่ ปลาปากแม่นบ่วะ ตายแล้ว ตาย ปลาในบ่ ปลาในกับปลาปากมันคนละอันมาเดี๋ยว อย่าถาม อย่าถาม มันมีความเป็นปลาหน่อยลูกสาวที่ได้เนี่ย อันนี้อันน้อย ปล่อยมันลงขุดลงเก่า ปล่อยเบิดนั่นนี่ก็ได้ กินบ่เบิด อันนั้นลงไปไหม ไปช่วยบ่ ไม่ช่วยบ่ ช่วยบ่ ต้องเจอที่โดนใส่ อ้าว ตัวนี้คือบืนไปทางนี้ ไป คือไปอยู่หัน อ้าว ไป ไปลูก ไป ปิดก่อนก็ได้ดิ มันสิเบิดแบต เพื่อหยังนี่ หว่านมาแล้วก็ปล่อยนี่ฮะ ยังบ่ทันลงหาบนี่ กระดูก เหลือตัวน้อย เอาวิกนี้มันจริงๆ มาเรื่องหยัง มาเรื่องหยังตะ อุ้ย เห็นปลาน้อย มันต้องจับเบาๆ จับปลาดุกนี่ ก็หมานอยู่เด้แหละ เบิ่งดีมันคือการอยู่บ่ สิเบิ่ง ปล่อยลงเบิดแล้วถือว่าใส่จับ ไป ได้แล้ว ปลาไปปิ้ง หว่านเก่งเนาะจ้ะ หึ หว่านเก่ง หว่านชะนีนี่แฮงเก่ง อีหลีได๋ บ่แม่นตังว้าว ไป เดี๋ยวไปปิ้งตำบักหุ่งก่อนนะท่านผู้ชม ตัดไปตอนปิ้งเลย นี่คือปลาสีมือที่เฮาหว่านมาเนาะ ตัวนี้ก็ซุมแซว ผักบักหุ่งเพิ่นว่า ตัวฟักแห้งเถอะเนาะ เสียงมันก้อง บ่ได้ฟักแห้ง เสียงมันก้อง โอ้ นิตาสิตำเองบ่นี่นิตา แม่ค่ะ ฮะ แม่ค่ะ เป็นตาแซ่บอยู่บ่เลย กินได้อยู่บ่เลย เอา จัดการ พุ่งเข้าตาได้เลย เฮ็ดแบบบ่เอา เอาแล้วบ่เอากระเทียมมาให้ เดี๋ยวบ่ใส่ บ่ใส่เนาะ เพิ่นก็บ่กินกัน เอา อันดับแรกใส่หยังก่อ ใส่หมากพริก หมากพริก เอา ใส่จักหน่วย เครื่องหน่วย กูคือใส่น้อยแท้ ได้สิแซ่บ เออ สองหน่วยก็ได้ สามบ่ได้บ่ เออ สาม สี่ได้บ่ เจ้ากินเผ็ดได้อยู่แต่ว่าตา กินได้บ่ เพราะว่าเฮายำหลายอยู่ มันบ่เผ็ดดอก ใส่หลาย กูลืมทาย ในใจกู หือ กูว่า สามแล้ว แล้วก็สี่ สี่ สามเลยเด้อ แม่ เอาแป้งนัวใส่หมากพริกมันจังบ่ดีด แป้งนัวบ่ บ้านเจ้า อันนี้มันเกินหาแล้ว แป้งนัวเขาเอิ้น อย่าฟ้าว อย่าฟ้าว คือใส่น้อย ใส่ส่ำนั้นบ่ ใส่อันตำอันนี้ โอ้ ใส่อีกก็ได้ ฮะ บ้านข้อยเอิ้นผงชูรส ผงชูรส ถือเลย เป็นผงเลย บ้านเฮาแป้งนัวว่าซั่น เอิ้นบ้านนอกเกิน แป้งคาโตก็ว่าแป้งอยู่ แม่ค่ะน้อย เดี๋ยวใส่ตาเด้ กินเด้อ ใส่อีกบ่ตาบักพริก เอาอีกบ่บักพริก ฮะ ใส่อีกบ่บักพริก ใส่หน่อยมันบ่แซ่บเด้ เอ๊ะ ใส่อีกก็ได้ กินเผ็ดได้เด้นี่ เนี่ย ห้ามจับมือห้อยไว้กระดอก บ่ใส่ก็ได้ ใส่จะหาอันนี้แหละ บ่ หาอัน ห้าอัน ฟงใส่ตาเจ้าเลยฮะ คืออยู่บ่เลย แดกแล้วบ่ แดกแล้วบ่ เออ แดกแล้ว บ้านข่อยใส่อันนี้ก่อนเด้ ใส่หยัง ใส่น้ำตาล ใส่ปลาแดก เอา จัดการเลย มะนาว ทางนี้ก็ซอยอยู่เนาะ แล้วก็ซิม ซิมแล้ว ถ้ามันโอเค เฮาจะเอาบักหุ่งลง บ้านข่อย แม่น กูตำกินซุมื้อ มึงสิมาถามกูแม่น เว้ย กูบ่เคยเฮ็ด อย่าฟ้าวเด้อ ทางนี้ก็คนดังเนาะนี่ แต่คือสิบ่ดังกันเลยเด้อนี่ คือสิบ่ดังแล้ว กูเบิ่งคักแล้วนี่ คนดัง คนดังเฮา คนหลังเด้ หลังไฟ โอ้ บรรยากาศก็ดีเนาะ เฮ็ดเฮือนอยู่ป่าขนาด ยุงนี่คือสิหลายปะโท โอ้ย เขาก็นอนในเฮือนแล้วเนาะ เอา คือใส่อันนั้นก่อน ใส่ปลาแดกก่อนบ่ฮะ แม่น บ้านข่อยใส่ บักนาว อย่าฟ้าว คนละสูตรบ่ โอ้ย ยวกเอาบัดนี้ เอา เดี๋ยวเด้อ อย่าฟ้าว เบิ่งก่อนว่าสิเป็นตากินอยู่บ่ เอา บักนาว ยืมมีดเด้ อย่าไปแกล้งใส่กันได้เลย เอา เดี๋ยวเฮาสิถ่าเบิ่งตอนมันออกมาซะว่ามันสิเป็นตากินอยู่บ่ เรียบร้อยเนาะ สภาพตำบักหุ่งคือรถเหยียบนี่ ตักเองพร้อมเด้ เอา ยอง เฮ็ดเองเบิดซุอย่างนี่ จาง ไก่นี่ก็พวมคั่วแล้วก็ปิ้งใหม่ๆ เนาะ แม่น ไปจับมาจากคอกใหม่ๆ เลย แต่ว่าปลาบ่เป็นตาสิได้กินเลยเนาะ เพราะว่า ไปบ่ติด คนดังต้องดัง เอา บ่ อยากได้อิ่มก่อนเลยแหละ ใช่บ่ เปิดบ่หัน เปิดบ่หันตา แปลก เปิดร้านตำส้มนี่เลย เนี่ย บ่เล่นเลย หมากกระถินที่ใส่น้ำอีก กินบ่หมากกระถิน ข้าวเดียวสามหม้อ ข่อยก็เพิ่งตื่นตอนเที่ยง ถ้าจะกินข้าวคือกัน ผู้ดีนะ นิตามาตำบักหุ่งให้กิน ผู้ดีแล้วเขาเลย เอา แต่ว่าเปิดร้านอยู่ไทยเด้อ เอาบ่ มาบ่อยู่ เปิด อยู่ไทยบ่ ที่พี่แกะกินในมันจะได้ มันอ่อนๆ มันไม่ได้ นี่ อันนี้มันก็ยังอ่อนอยู่ ลาบ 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 มันจะมากิน เดี๋ยวมาใหม่เฮือนเขาซะเนาะ เฮือนยังบ่ทันแล้ว มันเพื่อเขาอย่าลืมดับเด้อ เอา บ่แซ่บก็เฮ็ดติแซ่บเอาแหละ ถ่ายคลิปเด้ จะได้สิมือลูกเจ้าแซ่บอยู่บ่ แซ่บแน่ กล้องเพิ่งเปิดกล้องถ่ายจ้า ไปถ่ายเบื้องหลังอันนี้เนาะ สมว่าถ่ายเบื้องหลัง อยากเก็บ สมว่าถ่ายเบื้องหลัง อ้าว ยากยาก ตอนนี้ก็เสร็จภารกิจแล้วเนาะ เมี้ยนเองเด้อ ไป เมือเฮา เมี้ยนเองเด้อจ้า เฮือนไผเฮือนมัน ไปที่ดินให้ขับเมือเองเด้ ไป เมือเฮา แล้วก็อิ่มแล้วก็เมือติบัดนี้ เอาปลามึงอีกเด้อ ปลาหั่นน่ะ เอาไปตากปลา ปลานี่บ่ได้กิน อ้าว บ่สุก สิเว้าติล่ะอยู่ในคลิป ก็ว่าแซ่บติล่ะ ก็เสร็จภารกิจนะท่านผู้ชม บุกบ้านกินน้อย บ้านใหม่ก็อยู่พุ้นนี่ เบิ่งสภาพ เดี๋ยวมันแล้วก่อน มันแล้วก่อน เดี๋ยวผมจะมาถ่ายให้เบิ่ง ไป พอบิ๊กที่ลูกตำฮะ มีแต่คนกินที่ดิมเฮ็ด บ่มีไผกิน โอ้ จะตำบักหุ่งมีแต่คนกิน เออ ดิมปิ้งปลาไม่มีไผกิน ไป บ๊ายบาย อ้าว เดี๋ยวประมาณบ้านเจ๊น้อยแล้ว เดี๋ยวผมจะมาถ่ายรีวิวให้ทุกคนเบิ่งนะ น่าจะเสร็จแล้วพร้อมกันกับบ้านผม เดี๋ยวคลิปนี้ก็จะจบไว้เพียงเท่านี้นะท่านผู้ชม เดี๋ยวจะกลับลาวก่อน อันนี้มันฝั่งไทยเด้นี่ ผมต้องกลับลาวก่อน เพราะว่าด่านช่องเม็กเขาจะปิด 1 ทุ่ม 1 ทุ่มเขาก็ปิดแล้ว ผมต้องฟ้าวกลับ บ๊ายบายเนาะ บ๊ายบายเนาะนิตะ บ๊ายบายจ้ะ บ๊ายบาย ลืมปิดคลิป ปิด เพียงนี้ก็จบเพียงส่ำนี้เนาะ เพียงอิหยัง เพียงเท่านี้ก็จบเพียงเท่านี้อิหยัง คลิปนี้ คลิปนี้ก็จบเพียงเท่านี้เนาะ ฝากกดติดตามช่องแม่ลูกเขา โอ้ย ฝากกดติดตามช่องแม่ลูก แม่ลูกเขาคือเก่าเนาะ โอ้ ช่องแม่ลูก พ่อลูกเขาคือเก่าเนาะ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้เด้อ บ๊ายบาย บ๊ายบายท่านผู้ชม นี่ทางบ้านเจ๊น้อย